มียนเรื่องไว้นกพันจระเข้หมอกบังฮอซาไว้อันไลน์สำได้เนี่ยสลับโคจระนอมอ้อยแฟนกัดตามแหกมินพุทธสมบัยบารมอภิสวัตเพียบกร้อยการกรณีคิดกรรมคลีปีจะจำรามลีซาปาริสัยสำนาวจัดสายสับเนียนดอลลาร์ปีไวจีขณะเนี่ยกอมโตรปรุยบารมอนาคตระบอบเปล็กพิงประเทศนี้ทับไดอเมริกบังการตำแหน่งตำนองชิมวยเวียดนามสู้วิจัดหนึ่งลิมติกเมงมาจากเปลี่ยนปากเนี่ยมูฮาจนล้นมดแบบนี้ปวยยุทธีมียันมากกำหนดออยปูรวดทั่วกะนึกแกล้งประเทศบองพระจำนวนมาภัยพรำผีโรยตึกจำนวนในลีบีบังโกไอเมียนเนี่ยสลับการหลังเชียงเมินเนี่ยอุปกรณ์บำรุงสำเร็จระบบชั้นลุ่ดักบำพอดในดับบอลอาเซียนเนย์อเมริกายืนในอเมริกบังการกำหนดตราสำหรับการสนับในยูบำพอดในขนมลมหជាគ្រូបង្វឹកលោកនំបច្ចរិតចេញមកបង្ហោះសារយ៉ាងវិញអនឡាញនៅលើបណ្ដាញសង្គមនិយាយពីភាពជោគជ័យរបស់អ្នកសិល្បៈមិនមែនពឹងផ្អែកលើសមត្ថភាពតែមួយមុខនោះទេតែត្រូវមានអត្តចរិតល្អក្នុងនោះលោកក៏បានសម្ដៅដល់ Idol ដែលមានអត្តចរិតមិនល្អដល់អុចអាលស្អប់អ្នកនេះស្អប់អ្នកនោះទៀមដាមអ្នកដតីនាំឲ្យ Fan មានចិត្តច្រណែនអ្នកផ្សេងនៅថ្ងៃទី14ខែកញ្ញានេះលោកនំបច្ចរិតបានបង្ហោះសម្ដែងនៅលើបណ្ដាញសង្គមថាអ្នកសិល្បៈជោគជ័យមិនមែនពឹងតែសមត្ថភាពក្នុងខ្លួនមួយមុខទេត្រូវតែជាអ្នកសិល្បៈដែលមានអត្តចរិតល្អចរិតត្រឹកពីមិនក្អេងក្អាងអព្យាក្រឹតក្នុងខ្លួនមានគុណធម៌មានសីលធម៌ឲ្យតម្លៃអ្នកដទៃគ្មានភាពច្រណែនឈ្នានីសមិនមានមោទនភាពលើខ្លួនឯងជ្រុលមិនមានជំងឺទូឯកនិយមឬលួចធ្វើតែរឿងអាក្រក់ពីក្រៅខ្លួនគេឯងទេដាច់ខាតមិនមែនចង់បានខ្ពស់ជាន់កអ្នកដទៃដើម្បីតែខ្លួនឯងបានខ្ពស់រោវិធីវាគេវាឯងឲ្យខ្ទាតអស់ទុកតែខ្លួនឯងដើម្បីខ្លួនឯងល្អលើសគេគឺបាបខ្លាំងណាស់គ្រូបង្វឹកកម្មវិធីរវយរូបនេះបានសរសេរទៀតថាត្រូវជៀកនឹងភ្នែកស្ដាប់ហើយត្រូវតែមើលខួរក្បាលត្រូវចេះគិតហើយខ្លួនឯងកុំប្រឌិតបង្កើតរឿងឲ្យ fan ខ្លួនឯងដើរច្រណែនស្អប់អ្នកផ្សេងពិសេសខ្លួនឯងនឹងកុំពូកែ drama និពន្ធរឿងខ្លួនឯងទៅអុចអាល fan ឲ្យដើរស្អប់អ្នកនេះស្អប់អ្នកនោះដើរ comment ឌៀមដាមលេបខែអ្នកនេះអ្នកនោះធ្វើខ្លួនជាជនរងគ្រោះគេមិនរាប់រងគេឆ្លើយដាក់គេលេងចរិតដាក់គេមើលងាយគេច្រណែនគេឌៀមដាមគេអញ្ចេះគេអញ្ចោះចោតគេគ្រប់រឿងបង្កើតរឿងអាក្រក់ដាក់ឲ្យគេមកចោតដើរជួបមុខគេនឹងខ្លួនឯងតាំងធ្វើខ្លួនដូចលេលើធ្វើដូចអត់ដឹងរឿងអត់ដឹងខ្យល់អីទាំងអស់ទាំងក្រោយក្នុងនិយាយអាក្រក់ពីគេមិនអស់ចិត្តទេធ្វើអាក្រក់ដាក់គេទៀតតារាចម្រៀងនៅប៉ាចរិតបន្តទៀតថាយើងប្រៀបបានឪពុកម្ដាយ fan ប្រៀបដូចកូនកូនមិនល្អព្រោះឪពុកម្ដាយមិនព្រៀងប្រដៅកុំចាំដល់គេហៅកូនអត់ពូជទៅចេះភ្ញាក់ខ្លួនឬខឹងគេថែមទៀតត្រង់នឹងសូមប្រយ័ត្នឲ្យមែនតែនកុហកគេថ្ងៃនេះបានតែមិនអាចកុហកគេបានមួយជីវិតទេថ្ងៃមួយដែលគេដឹងអ្នកនឹងសាបដោយទឹកទន្លេមកពីដើមពោណាទៅដើមពោនឹងវិញហើយធានាព្រោះគ្រប់យ៉ាងគេគង់តែដឹងនឹងខ្ទេចមាត់គ្មានចន្លោះមួយរឿងគ្រាន់តែគេធ្វើមិនដឹងឲ្យអ្នកគិតថាគេល្ងងភ្លើទាំងតែការពិតគេចាំមើលថាអ្នកធ្វើអ្វីបន្តទៀតដើម្បីសន្សំបាបដែលខ្លួនឯងសាងជាមួយគ្នានេះដែរលោកបញ្ញរិទ្ធបានបន្ថែមទៀតថា fan ក៏ដូចគ្នា fan ល្អនាំកិត្តិយសឲ្យ idol នាំកម្លាំងចិត្តនាំភាពរីករាយហៅថា fan គុណភាពបើ fan បែប top set fan ឬ fan នាំតែរឿង idol នឹងខ្លាចជាបិសាចនៅថ្ងៃមួយដែលមិនដឹងខ្លួនដូច្នេះសូមកត់ឲ្យល្អល្អន់ទាំង idol ទាំង fan ធ្វើតែរឿងល្អបានហើយព្រោះអំពើល្អគឺមិនសាបសូន្យរឿងខ្លះជារឿងផ្ទាល់ខ្លួនយើងទេមិនមែន10រឿងសិតតែចាំបាច់ចូលទៅប្រាប់គ្នាដែលជា fan ឲ្យដឹងគ្រប់រឿងទេការលើកឡើងយ៉ាងវែងអន្លាយប្រកបដោយអត្តន័យស៊ីជម្រៅនេះអ្នកក្នុងចង្កោមសិល្បៈនិងអ្នកគ្រប់គ្រងសតែបង្ហាញការយល់ស្របខណៈអ្នកខ្លះទៀតកំពុងមានចំណងក្នុងចិត្តថាគ្រូបង្វឹកគ្រប់នេះចង់សម្ដៅទៅអ្នកណាព្រោះប្រសិនជាមិនមានរឿងកាត់ឡើងណាមួយមិនមែនលោកចេញមកនិយាយដូចនេះឡើយប
ปัจจุบันกรมเนคขมิ้นประเทศสมัยในขนมแคดเชียงใหม่ประเทศไทยตระรู้ได้พิภัยคล้ายกระการกรณีกิจกรรมเลือบรออนาธรรมเนี่ยบรรทุกใบจะจนละเมื่อตราบานกระจับขลุ่นโยมกัดตัวหายอย่างหนักได้ก่อปัญไตเนคขมิ้นประเทศสมัยรุ่นเนยมุ่งจำนวนบันพลาปโดตมลบรุ่นเนยประจำทั้งไงระบบปุกี้ได้เกิดทรมรุ่นเนยแต่มันเองมากรุ่นเนยจะกรงวิ่งดำเนินการปีสวัสดิ์เพียบอ้อยขึ้นตะวันตะวันการรุนแรงร่วมขึ้นจากกรมมินจับปีบนปรามเนตหลังเตยเกื้อที่จำเริ่มระบบเนตขมิ้นประเทศสมัยได้รุนแรงตามตีกันหลายเซนเซนในขนมแคดเชียงใหม่ประเทศไทยการรุนแรงจากกรมแบบนี้มีสวัสดิภาพเชิงรุนแรงแต่มันเองกล่าวกับแฮนด์บาร์อาณาธรรมในอายุ60ชั่วโมงตระบาลเกสมลับขณะไปเดินกระปงสำหรับลงลุ่มเนตีสามเทนะกล่าวไปทางไอติสามสมุยแคสเซฮะชนะปีป้อมและภัยใบกระลองเตยเนตขมิ้นประเทศมันเนตบานในเยธาเนตขมิ้นประเทศสมัยมรุนแรงในป่าระเบียนนี้ประมาณจีมาภัยเนตแต่สามสมเนตกระลองมอปุกเกมันรุนแรงจุ่มคะแนนแบบนี้หนึ่งตีคือรุ่นนั้นได้ยลายในตามจำนวนเซ็งๆก็เป็นใต้กลายเป็นเมนการในกิจกรรมเคลื่อนทานในแตงโมเมนการเพย์คลาสนั่งมันเห็นตัวรุ่นนั้นมันในไอ้หนึ่งตีแฮดดี้ไฮปุ๊กเกอก็ประมวลประดมคะแนนรุ่นนั้นจิกรมดำใบกาปีกับมอยแฮดกาเกราะในการล้างนั่งประหยัดมนุษย์ไพร่หมกบล็อกเมนตีลำในมันในบานในเยธาขยมมันดังทาตายหนังเมนแฮดกาแบบนี้การล้างติดได้ตีหายขยมสมรำสลุตีได้สาเคยมนุษย์ไพร่ไพร่หมกโดยฉะนั้นขยมก็สมรำจัดมารุ่นนั้นจมวยหนึ่งเกี่ยไอ้ดำใบช่วยมือคะแนนไปประมวลมนุษย์ไพร่หมกนะมีกรุธนาคลังนะก็ลองมองจะเรียงรอดทางไอจันนังทางไอพดนังทางไอศกอาญาเท่าประจำแค่เชียงใหม่บานจอดรถเป็นหนึ่งในตามปาร์เวนเซิงเซิงนังช่วยโอปทอมมาหอบอาหารตลอดในเด็กคุณแต่สมัยเลือกไปนี้อาญาเท่ากับบานเตะต้องแต่การมันตีเป็ดดำไปยกปุ๊กเกย์จากพิบาร์จมือผ่องได้ประสันแบบปุ๊กเกย์คุณกลายโรนเนอร์นังคุณสัตว์เงียบแทนฟ้องปุ๊กเกย์ไอสมัครเจตโรนเนอร์ขนมมาเชื่อมันโดนสกุลมนุษย์คุณตีปังได้เกย์เตรียมตกลูกเซจิเรพอนมนตรีพนักอภิวัตปุกเกมีปัญหาพลเจ็ดทางยิงหนึ่งบรรจุมันโตแต่การมันตีเป็ดให้มันตีเป็ดนั่งทัวการเชียบาร์ปุกเกบาร์อากาศปุกเกบาร์โลประสายิงหนึ่งตบแต่ตำนองแต่ทางโครซาถ้าตายโครซาอาจตัวยกปุกเกแต่ทายตัวบาร์ดุเต้โปรเปคลาดได้สารแต่มีปัญหาขนมโครซาตัวปุกเกมันอาจรอบตบแต่บาร์ไม่ยังติดบาร์ปุกเกเชียสบายหายปุกเกขมิ้นกลายเต้ยิงหนึ่งบรรจุแต่การมันเชียบมันโดนสกุลมนุษย์ขมิ้นตีเป็ดจำนายนายกมันตีแปดบันเลือกลางแท้เนี่ยจมือพลัดจัดบันการหลังหายเพื่อจานคือเนี่ยมิ้นลอยจานได้สาแต่จมือทะเลตัดจัดกลายเป็นนี้จะอยู่ไปไว้ได้สาเพียบตันตั้งในขนมการรุ่นในระบบปุกเกอหนึ่งการจุธนามเย็นจีดามนายกมันตีแปดโลกเคทวีพอนโนบันเลือกลางแท้ปัญหาสังคมในสถานการณ์การผลักโดทวีอ่อยในอารมณ์พอปะปอเป็นปัญหาพลัดจัดการแต่ฉันโดยจิการทะเลตัดจัดนั่งธนามเย็นหายธนามเย็นทวีอ่อยในกระปงเป็นปัญหาพลัดจัดบังกออัมพื้นหังแสตามการส่งมาเตะบางแห่งท้าเนี่ยขมิ้นแต่สมัยในขนมแคดเชียงใหม่เมียนจำนวนมือร้อยดับประบายเนี่ยบานมารุนในตามปาราเวนเซ็งๆด้วยเชียร์กลายดักจิจุนสถานในรถพลึงหนึ่งส่วนจุบาสาธารณะจีดำมูลหัดเพื่อจานการล้างในสาธิตปุกเกเมียนปัญหาในขนมกรุ๊ซาขมิ้นกลายโรนัยเมียนจำเงยพลัดจัดขมิ้นแกงเงินถือยินสระหนึ่งจุดทนามผ่องได้มีระยะเป5ปีชั่วโมงให้จับตังปีแบล็คพิงค์บังฮันคลุนจีเลิกดอมบงจรุกนงตรนมไวจีขณะมอตอลเป็นนี่การบรรทอกองตราระบบปุกเกเนแต่บรรทอพิบสระเปิดสระเปิลโนไลประเทศนับบอดนี้มีเนกอมโตรซาธีระนาจนตูเต้หนึ่งเนกนครงอุตสาหกรรมกอมแซนมีการจับปรอมยางครั้งจมพูเรื่องนี้ดอซาตการสำหรับจัดนามุ้ยไอมินพอปะปัวยางสำคัญสำหรับตีซาพิฮนเป็นแหล่งพิงบ้านบางไฮวัตมินเลยฉะเคพับกาปิดไงตีปรำใบคาเซห้าชั่วโมงปีบอลดับประมุ้ยไฮบ้านประรบคบตีปรำปีระบอปุกเกในชั่วโมงนี้เป็นแหล่งพิงจิกรมจำเรียงในริทไม่ได้ตัวตุบันการกอมโตรดอยไวจีบรรทออปิคลิตไงปิกรมทุนิวันได้จิกรมจำเรียงในริจกใจบนเกระบอกรมหนนักไงตีปรำใบคาเซห้าชั่วโมงปีบอลดับประมุ้ยเป็นแหล่งพิงกรมการดักน้องต่อปีโลกย่างยนต์ศกสมาชิกไวจีบ้านเรียบจำกรรมวิธีตั้งบังไฮดอททอมเดอะมอสสตูดิโอในเลอดูซานเดโรในขนมตีกรงกังน้ำตีกรงเซอุลจับตั้งปีเป็นนู่มอกเป็นแหล่งพิงบ้านบังไฮในประเทศประเทศในการแตะเตียงเป็นในย่อมระบบปูเก้จมวันหนึ่งบอดวีโซ่บุ้มบายาเพลงฟิกไฟเออร์สเตย์นั่งจิตรันติดได้ตัวบ้านเปลี่ยนรบวนร็อกกี้อัพโดยเยี่ยนในจงชนะบรรทออปีอามุริยะปุกเกบานตะลับมกเวงคลั่งจึงมนได้ผลัดบัดจอบจอบขี้โดยจีตรุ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 ฟอร์เรเวอร์ยังคิดดิสเลฟฮาวยูไลเดตหนึ่งลับซิเกอร์จุกใจดอกอาชาแตงนี้บานผงเรื่องวัตเมียนบอปุกเกขนุนเนียมจีสลับปะก่ออันตรจีด
จจุ่มเนื้อระบบกรมนี้บางพงศ์ริกดอกการประกมดันเตรได้ลุ่มสมบทดักขมิ้นซอลตัวใบจีมีการสับสายติดตุ้นกระดาวิผู้เกี่ยวกับบางปลากำลังรวมคะแนนในพิบแต่ที่เรียงครัวระบบสมาชิกในมวยในมวยสมาชิกแต่งบ้วนรูมีนลีซ่าเจนนี่จีซูนึ่งโรเซ่สแตมีนอัติปอลมาทานในเลยยูทูบอินสตาแกรมต่อระบบผู้เกี่ยวหรือพิบจะตูดโสชันเตะสำหรับหมากโปรนเต้ผู้เกี่ยวมีนบรรจันคะแนนเลยสมดุลระบบ Blackpink บรรทออกองตราทำไมชมวยวายจีเนอร์แต่เมียนต้นระยะผีพวกเก้บันตรีมันชอบดำนาเตสจอจีสกอร์ระบบพวกเก้เนอร์ไอโกชกสกายดอมได้กรองเทอร์เนอร์ไทตีดับประมุ่ยหนึ่งดับประมปีขากันแย่ไฮเนคลาปันสมันแท้การประกมดนตรีเตสจอนี่อาจิกาบรรจับสกามาพีเป็นเลงจีกล้มระบบ Blackpinkได้บารมีบางการล่างโดยสารแต่เพียบมันประกาศระจีอัมพีการอนุวัตระบบปุกเก้ได้เจียสกรรมเพียบรวมขี้ในเปรนากฏบรรทอนหนึ่งเปรนี่สมใบแต่มุดคายบรรทอปีคบเลิกตีปรำปีระบบปุกเก้ในไงตีปรำใบคายใส่แฮก็มันมีการสำไรจัดจับล้วนเลิกการบรรทอกองตราระบบปุกเก้จมวยวาจีได้จำเป็นมีการปรุยบารมีเปียจะจำอารามจิตร่างกับปงริกเรดาชีพิเศษแต่เต้าหนึ่งการบรรทอกองตราระบบลีซาวิตรบานอังดอตีเพียงงี้จันทาลีซาบานเลิกนางปีการลมบ้าขนมการบำเพ็ญการเพียระบบนี้ภาษาไต้สถานภาพมันจะบาร์ล้วนในการบรรทออกองตราระบอนนี่ชมวยวาจีกาปิขายกะกระดาตุจีอย่างนากระดอยวาจีมาชายตอบอย่างไรแท้การลบจอการวิเพียคายเซห้าระบอลีซามันเตะตรงหนึ่งสถานภาพกิจสัญญาระบอนเนียงเต๋ให้การบรรทออกองตรากำปองสัตว์ขนงกาปิเพียซาจริงในตัดทิศมีสกเรดีกาท่าลีซาบานตัดตัวกับดาวจูนดาจานปีกราประเทศรวมแตงประเทศกำนันระบอเนียงคือประเทศไทยได้มีตมพมตะกระรอบร้อยป้อนเลียนบนมีเรื่องจีจานทิศมาทลีไปเปียจะจามรามนุกือลีซาเติบแต่บานจานเจ้าสำนาตีปีปีวายจีบนตัวปีกับดาวจูนเจทำไมดมโบระบอปุเกจมวยนังเปียจะจามรามท่าวายจีมาปราสำนาห้าสปอนเลียนบนประมาณ30ปีจุดประมวยเลียนดอลลาร์ดอลลีซาดูอย่างนะเปียชจามารามนี่บานทัวออนเนี่ยก้มตรอปรุยบารามอย่างครั้งจมพัวอนาคตกรมแบล็คพิงค์ได้สังคมแทนนี่กรอนแต่จีเปียชจามารามแต่เจาะขณะมันตอนมีการประกาศจีเพลก้าปีกรมหุ่นแต่เลิกกองตราระบบปุกเกนุตีประเทศนี้ถือเป็นอเมริกลูกจูไปเดินบานจุบจมูกเลขาธิการปะกุ้มในเวียดนามดำเนินบังการตำแหน่งตำแหน่งระเวียงประเทศอเมริกนั่งเวียดนามลูกจูไปเดินบานทุ่งดำน้ำมาการติดกล้องฮานอยกลับไปทั้งไงติดดับค่ายกันยาชนำปีปอนมาเผยใบกลายเป็นจับเกี่ยวประชุมกล้องประเทศจีมาเผยนึกอันเดียการทั่วดำนาตุสนาเกตมกันเวียดนามระบบหลกจูไปเดินตระบานเพียกีเซมเซเมื่อขึ้นถาเจียการจำนองมัตเพียบระเบียงอเมริกหนึ่งเวียดนามโปรประเทศต่างปีทลอบทั่วสังเครียมจมูกคณีอรยาเปดอยู่ขนมสังเครียมเวียดนามประเทศนี้ทับเลยอเมริกหลกจูไปเดินบานจูบจมูกโลกขเวนผู้ตรงเลขาธิการปะกุมันีเวียดนามดำเนินบังการตำแหน่งตำแหน่งจิตยุทธศาสตร์ไฮเพียกี้ตั้งปีบานทั่วสกเดย์ทลายการรวมเคลียผ่องใดโลกโจไปดันเลิกหลังถ่าเวียดนามจีประเทศเป็นอำนาจในระบบพิภพโลกนั่งจมเป็นดังนอมกำรัดดับบอลอย่างสำคัญไฮขยมรีเรียจมปุ่ดดำนาชพุ่ดตะมกระบบประวัติศาสตร์ในประเทศตั้งปีจำนายลูกเควินผู้ตรงเลขาธิการปะกุมันในเวียดนามเลิกหลังถ่าดำใบพอประยัยระบบปวดประเทศตั้งปีนังบังการกิจสาการเชื่อนตลกสันติเพียบสเตเดียเพียบนังการพิวัตรขนมสถานการทำไมขย่มนังลูกประเทศนี้ตบได้จูไปเดินขนมขณะจีเนตดำนางเอาประเทศตั้งปีบานสำหรับจัดทั่วสกเดย์ทลายก้ารุมขณีแห่งนี้เวียดนามนังอเมริกไอบังการตำเนตตำน้องจีมวยขณีชั่วตะการโกดายุตสาไม่ดังน้อมอเมริกหนึ่งเวียดนามบานทเวสิกไดทลายกาดำใบบัญชีปีกิจสาการพนักเศรษฐกิจปีนิจกรรมหนึ่งกาวินิยูลูกจูไปดันบัญชีท้าสมปองอภิบริเวงประเทศตั้งปีบานเชียนตะรกกำรัฐไม่หมุดเตียนอเมริกบานลบเจ้าบำรามทเวปีนิจกรรมจมูกเวียดนามกับไปชนะมือป้อมประมวลอยไก่สบุญไอวิจิกาบักเพลย์สำหรับพนักเศรษฐกิจกลายปีประเทศตั้งปีมันบานตมเนตตมนองคณีอ่อเชียงปีตุสวรรในชั้นปีปอนมาเผยใบอเมริกหนึ่งเวียดนามกับบานจับได้เป็นตำแหน่งตำน้องจมูกขณีไฮเวียจีเปเวียได้สปอนอภิบระเวียงอเมริกหนึ่งเวียดนามกันแต่สิจุมรื้อขณะตำแหน่งตำน้องระเวียงจันหนึ่งอเมริกมีปัญหาจำนายจันกับบานตามด่านการจูบขณีระเวียงเมืองน้อมอเมริกหนึ่งเวียดนามผ่องได้
สารพันเมียนกรุบบทามจบสายถ่าสระเป๊ะมีปัญหาในสมัครจันขังตะบงระเวียงจันหนึ่งเวียดนามใบชี้สมบูรณ์อภิบเวียดนามจมวยอเมริกกันเตรงม้วมนี่ระยะเป๊ะประมาณชั่วนาทีอเมริกกำปองดอกเพียบสำคัญดอกเวียดนามอย่างคลังไฮโลกจูปิเดนมันบานโจร่วมประชุมไม่ดังน้อมอาเซียนในอินโดนีเซียปนท้ายโลกจีรเรตเวียดนามกลายเก็บประชุมกรองประเทศจีมาเผยนี่บังหันท่าอเมริกดอกเพียบสำคัญดอกตำแหน่งตำนองจมูกเวียดนามอย่างคลังสำหรับตามยุทธศาสตร์อินโดแปซิฟิกระบบอเมริกจับปรมปีเนี่ยเลยมาได้สังกุมมาต่อปีมาจากปีนการบัตรีปีพบโลกสู่วิจัดหนังนิมติกเมงปักเนียนเลอฉะประกมดนตรีตลอดบัตรจำเรียงระบบริมจมองเมียนจำนองเจียงท่านินเจียไปพบโลกยมได้นอมอ่อนเนี่ยกอมโตรโปซาซาสำเร็จเนี่ยแต่งปีปีรูปมายามเนี่ยทำไมนี่ในขนมกาแฟที่ประกอบดนตรีมวยรบสถานีตรุตัวห้องมีดาราจำเรียนซูวิจัดมาจากเปียนบิดเดอะเบสหนังลิมติกเมย์มาจากเปียนแคมบูเดียนไอดอลระดับการตีบุ้นมันจับได้แค่บอสไลบัตจำเรียนมวยบอสเมียนจำนวนจังไทยดีจีปีพบโลกขยมได้จีสมิงด้ามระบบองค์ยาแคมระสไลมดหนึ่งโลกขั้นเจมเราเรียนมาจากเปี้ยนแต่งปีรูปนี้คลาจิการจับอารมณ์อย่างครั้งปีสำนักเนี่ยเลยมันด้านสังคมการบอกสไลด์ดอกบอดดาราจำเรียงแต่งปีรูปนี้เนี่ยเลยมาด้านสังคมหลักหลังแท้มายางมาเนี่ยเตใต้วิจัดไว้ให้กักตรงไอ้ล้อใต้แต่งเมย์สำเร็จแบบไอ้พลายล้อมายางมาเนี่ยสะซ้อมเจียมมาจากเปี้ยนนะแต่งปีเนี่ยนี่สำเร็จครั้งโดยขณีเจียงบอกฉบับฉบับมันลมเตโจชัดแต่งปีเนี่ยมายางมาเนี่ยก็นับเพียรสำเร็จล้อโดยขณีใต้วิจัดฉบับจิ้งตึงเจียงโดยตัวโดยขณีใต้สำเร็จทมทมทุ่นล้อละอ้อแต่งปีหนึ่งบ้ามันจังไม่บานเปี้ยนกรอนแต่บานมายามาเนี่ยก้มเปรียบเทียบคณีไอจับตั้งปีปูอุดมสนยุทธีบานดักนอมกองกำลังทบรประหาบันเองรถท้าปีบาซิเวิร์จบชนะตามบานประเทศประเทศทับไตดักนอมได้ลงใส่อองซานสุจิกาไปทั้งไงตีมวยค่ายกุมแพชนามปีปอนมาภายมวยระหดมกไอเอเลนี้รถท้าปีบาซักระบบประเทศอาเซียนมูนิบาบังกาจะบับทำไมบังคับไอปูรถจำนาสลกทั่วกะในกราวประเทศเราแต่ยกประจำนวนระบบขลุ่นบังพระตามกันแน่ในระบบปูเกโจมกนงธนีกีระบบประเทศอาเซียนมูนิจำนวนมาภายพรำพิโรยได้เติบโตจีรูปยบันระบอบประเทศกรามนำไหลทิพซาจียงแซซับพิโรยตีพนังเงียปรมินไอกระดิกระบอบมียันมาเดอเอราวัดดีบันริกาธาประแดกกรรมก็มียันมาพญาจมกนงกันแน่ในระบอบปุกเกเนตามธนิกีระบอบประเทศมียันมานังเตอร์โดจิประชาตระบอบมียันมาตามอัตรากำหนดพลเรือนระบอบระบอบยุทธิโดยเท่ายิงไซส์พิโรยบาเทียบหนึ่งอัตราโดประในเลือดติบสาปวยยุทธิบันกำหนดอัตราโดประคือมวยบาทประไทยสมาตรมตายห้าสับประมุขชาตระบอบประมียันมาขณะอัตราโดประในเลือดติบสาประหารมือรักชาตในขนมมวยบาทรัฐาปิบาโยเทียมมียันมากอมป้องแต่เตรียมตีเอากรรมก้อนหนึ่งในโยจิตทั่วการในบริเตเตยแต่บองประยังห้อยนะจำนวนมาภัยปรำเพริ่ยในพระจำนวนตามรูปไปบันบริเตได้ปูเกตตัวบันห้อยพญาตามระยะประปวนธนิกีระบอบประเตมียันมาสารพรเมียนเดอีราวดีจิติพเนียงเงพรเมียนไอกริกระบอมียันมาบันรีกาธาพระได้กรรมก็มียันมาพญามกหนึ่งเตอร์โดตจีประชัดระบอมียันมาตามอัตราเพลกาเท้าเกียงไซส์สับพิโรยบาเทียมหนึ่งอัตราติปซาตะบานปราประยังตุลุ่มตุลีสถาบันเฮรัยวัตถุตอบจบจมูกรถท้าปิบาหนึ่งมีระเพียบตัวบานประพบมูลทิเตียงนี้ขณะระบอโยเทียมมียันมาอ้ายหนึ่งปราประสำหรับปุงเรื่องเฮรัยวัตถุได้กลมปุ้งแต่รุงกู้รุงกือรีไอภาพปะปออาจในมินทุ่งทงออกมาเลยจนจิตมียันมาประมาณปีเหรียญเนี้ยได้กำปองแต่ทวกะได้สลบจับในขนมประเทศไทยก็โดยจีพอปะปอได้กรงกระสาระบอปุเกในขนมประเทศผ่องได้โลโก้นายลินทูคณะกรรมการสัมปองจำนวนช่วยดอกปลกอจำนวนสลบมีมูลค่าในขนมประเทศไทยบานก้าวโตจำปูฉบับทำไมระบอรถ้าไปบาศึกมียันมาได้จัดตกถาเวียชีสกรรมเพียบเกี่ยวสังกัดนังจุนจู่กำลังยืดเชื่อมระบอกรรมการจำนวนสลบ
ลูกก็ในลินทูบ้านมันเจ็ดหายื่นมันจองดอกประได้ปู่ยื่นรถบ้านแต่งลุบบ้าแต่ไอ้ปู่เก๋นิวลอยยื่นเท้าบังปนเลือกประจำนวนรถบ่อยยื่นรถบ้านในขนมประเทศไทยรีเอกาพยาประรถบ่อยยื่นหนึ่งเท้ากับมันท้อยในปีนี้วิธีในการดอกอักกระแบบนี้จิกามันอาจจะตัวยกบ้านนิวลอยนี้จิกาเก่งประวัยนั่งจุนจุ่ยกำลังเงยเชี่ยมรถบ่อยปลกอจำนวนสกรถบ่อยยื่นรถท่าปีบ่ายยุทธีมีเยนมาบันเจงบอดปัญญาทำไมได้ใจถ่าจับตั้งไปทั้งไงตีมวยค่ายกัญญาชนามปีปอนอภัยใบตื้อจนจำนาสกได้หนึ่งเตยจะแจ้งปีประเทศมีเยนมาเตยทว่ากะในบอร์เต้เตยแต่บ้านกันเนี่ยในขนงทุนเกียร์ครอบครองได้ทุนเกียร์กันดามีเยนมาหายเตยแต่บรรจุประจำโนรบปุกเกจำนวนมาให้ปรามผีร้อยหมอกกันกันเนี่ยในทุนเกียร์มีเยนมาธนาคาร CB Bank ជាធនាគារឯកជនដ៏ធំបំផុតមួយរបស់ប្រទេសមីយ៉ាន់ម៉ាបានប្រាប់ដល់ពលករចំណាក់ស្រុកនៅបរទេសរួចហើយថាកម្មករទាំងអស់ត្រូវតែបង់ប្រាក់1/4នៃប្រាក់ខែរបស់ពួកគេរកបានទាំងប្រាក់ប្រចាំខែឬរៀងរាល់3ខែម្ដងតាមរយៈបណ្ដាញផ្លូវការនេះរីឯអត្រាប្ដូរប្រាក់នឹងយោងតាមការកំណត់របស់របបយុធាដោយតម្លៃក្នុង1បាតប្រាក់ថៃស្មើត្រឹមតែ56ខ្ចាត់របស់ប្រាក់មីយ៉ាន់ម៉ាខណៈអត្រាប្ដូរប្រាក់នៅលើទីផ្សារប្រហែល100ខ្ចាត់នៅក្នុង1បាតរបស់ប្រាក់ថៃជនចំណាក់ស្រុកមីយ៉ាន់ម៉ាម្នាក់អាចរកប្រាក់ឈ្នួលបានចំនួន 20,000 បាតនៅក្នុង1ខែហើយពួកគេនឹងត្រូវផ្ញើប្រាក់ចំនួន 5,000 បាតតាមរយៈប្រព័ន្ធធនាគារផ្លូវការរបស់មីយ៉ាន់ម៉ាធនាគារមីយ៉ាន់ម៉ានឹងបដូរទៅជាប្រាក់របស់ប្រទេសត្រឹមតែ 280,000 ខ្ចាត់ខណៈប្រតិបត្តិការបដូរប្រាក់គ្មានអញ្ញាប័ណ្ណនឹងបដូរបានរហូតជិតដល់ទៅ 500,000 ខ្ចាត់សម្រាប់ចំនួនតម្លៃដូចគ្នានេះសេចក្តីប្រកាសដដែលនេះបានអះអាងថាសម្រាប់អ្នកនៅក្រៅប្រទេសរួចហើយមិនបានអនុវត្តតាមច្បាប់ថ្មីនេះនឹងត្រូវហាមឃាត់មិនអនុញ្ញាតឲ្យចេញទៅធ្វើការនៅបរទេសនៅក្នុងរយៈពេល3ខែក្រោយបានការងារបច្ចុប្បន្នរបស់ពួកគេផុតកំណត់បន្ថែមពីលើនេះរបបសឹកមីយ៉ាន់ម៉ាក៏បានណែនាំដល់ទីភ្នាក់ងារជ្រើសរើសបុគ្គលិកឲ្យត្រួតពិនិត្យឡើងវិញលើកិច្ចសន្យារបស់ក្រុមហ៊ុនជាមួយពលករចំណាក់ស្រុកឲ្យត្រូវតែទទួលខុសត្រូវនៅក្នុងការផ្ទេរប្រាក់ចំនួន 25% តាមរយៈបណ្ដាញប្រព័ន្ធធនាគារផ្លូវការរបស់មីយ៉ាន់ម៉ាយោងតាមអង្គការអន្តរជាតិក្រហមរបស់ប្រទេសលីប៊ីបាននិយាយការពេលថ្ងៃទី14ខែកញ្ញាឆ្នាំ2023កន្លងទៅនេះថាមនុស្សប្រហែលជា 11,300 នាក់ត្រូវបានស្លាប់នៅក្នុងគ្រោះមហន្តរាយនេះដែលនៅក្នុងនោះសាកសពជិត 2,000 នាក់ត្រូវបានជន់លិចទៅតាមសមុទ្រដោយទឹកជំនន់មន្ត្រីទីក្រុងដេណាជឿថាចំនួនអ្នកស្លាប់អាចនឹងបន្តកើនឡើងរហូតដល់ 20,000 នាក់បច្ចុប្បន្នទឹកជំនន់ដោយសារអតិពលនៃព្យុះដានីយ៉ាមានកម្ពស់រហូតដល់7ម៉ែត្រហើយបានបក់បោកកាត់ទីក្រុងមាត់សមុទ្រប្រទេសលីប៊ីបណ្ដាលឲ្យខូចខាតយ៉ាងធ្ងន់ធ្ងររហូតដល់ចំណាយពេលជាច្រើនឆ្នាំដើម្បីសង្គ្រោះលោកយ៉ាន់ហ្វ្រីដេសប្រធានគណៈប្រតិភូនៃគណៈកម្មាធិការអន្តរជាតិនៃកាកបាទក្រហម ICRC នៅក្នុងប្រទេសលីប៊ីបាននិយាយថាគ្រោះមហន្តរាយនេះគឺគួរឲ្យភ័យខ្លាចបំផុតមនុស្សជាច្រើននៅតែបាត់ខ្លួនសាកសពជាច្រើនទៀតបានបោកបក់ទៅលើច្រាំងហើយផ្ទះត្រូវបានបំផ្លាញនាយករដ្ឋមន្ត្រីអាប់ឌុលហាមេតឌីបៃបានៃរដ្ឋាភិបាលក្នុងរដ្ឋធានីត្រីប៉ូលីបានធ្វើការអំពាវនាវឲ្យមានសកម្មភាពអង្គការជាបន្តទៅលើការបាក់ទំនប់ក្នុងកិច្ចប្រជុំគណៈរដ្ឋមន្ត្រីកាលពីថ្ងៃទី14ខែកញ្ញាកន្លងទៅក្រុមជួយសង្គ្រោះមកពីប្រទេសអេស៊ីបអ៊ីតាលីទុយនីស៊ីអារ៉ាប់រ៊ុនទុរគីនិងកាតាបានទៅដល់ប្រទេសលីប៊ីហើយដោយប្រទេសទុរគីបានបញ្ជូនកប៉ាល់ដឹកឧបករណ៍ដើម្បីបង្កើតមន្ទីរពេទ្យវាលចំនួន2រីឯប្រទេសអ៊ីតាលីអនុវិញបានបញ្ជូនយន្តហោះចំនួន3គ្រឿងសម្រាប់ការផ្គត់ផ្គង់និងនាវាកងទ័ពជើងទឹក2គ្រឿងទោះបីជាយ៉ាងណាក៏ដោយកប៉ាល់មានការពិបាកនៅក្នុងការផ្ទុកទំនិញរបស់ពួកគេដោយសារតែកំពុងផែដេណាស្ទើរតែមិនអាចប្រើប្រាស់បានអង្គការសុខភាពពិភពលោក WHO បាននិយាយថាខ្លួននឹងចែករំលែកថវិកាចំនួន2លានដុល្លារពីមូលនិធិសង្គ្រោះបន្ទាន់ដើម្បីគាំទ្រជនរងគ្រោះដោយហៅទឹកជំនន់លីប៊ីថាជាគ្រោះមហន្តរាយទ្រង់ទ្រាយធំកិច្ចព្រមព្រៀងសហប្រតិបត្តិការសេដ្ឋកិច្ចក្នុងតំបន់ RCEP បានធ្វើឲ្យឧស្សាហកម្មមួយចំនួននៅក្នុងប្រទេសចិនរីកចម្រើនយ៉ាងឆាប់រហ័សហើយក្នុងចំណោមឧស្សាហកម្មទាំងនេះការផលិតឧបករណ៍បំពងសំឡេងក៏បានលក់ដាច់យ៉ាងខ្លាំងផងដែរនៅតំបន់អាស៊ីអាគ្នេយ៍
อุปกรณ์บำรุงสำเร็จระบบชั้นมีการตัดตัวสกอลอมปีอัตเตจนตูตือโดยเชื่อสำหรับบังการปรายกาสบายรีเรย์ในขนมเตี้ยการประกอบดนตรีหรือการริบจำการปฏิบัติสิ่งปัญญาเพียบข้อคณีคือกุณเพียบสำเร็จระบบกรมหงผลัดขณะในกรมหงในมือในมือบานผลัดเวียดตามจุ่มนิ่งสิ่งโดยเชื่อการใช้ในมดการบำเพ็ญอุปกรณ์นั่งประปอนอิเล็กทรอนิกส์ห้างผลัดอุปกรณ์บำรุงสำเร็จมือกันไล่ในขนมตีกรองงิ่งโบแคดซีเจียงการเป็นชนะปีป้อนระเพยมวยห้างนี้บานลอมจึงอุปกรณ์บำรุงสำเร็จตื่นลุ่นในอเมริกาจึงอเมริกาตะบงนึงอรบปัญญาจะไปขายกุมเพชรชนะปีป้อนระเพยปีนี้ห้างนี้ก็ตัวบานการบัญชีติงอุปกรณ์บำรุงสำเร็จปีปฏิขนมดมอนอาเซียขณะจิจันรวมแตงกระเรขังตะบงของได้ได้ทั่วเอาจำนวนการลุ่นการลักดอกเพลย การบัญชีติงการล่างนี้โดยสารแต่กิจการพร้อมเปลี่ยนสหปฏิบัติการเศรษฐกิจขนมดบอน OCEP ได้มีนประเทศสมาชิกจำนวนดับรามในชนามปีป้อนอภัยใบในยุคกระกรองกรมหุ่นบันเล็กแหล่งฐานการบัญชีติงอภิสำนักอเมริกขังจึงนึกอรบบันทะเลจบปัญแต่การบัญชีติงปีดบอนอาเซียคะแนนในวิ่งบันการล่างใหญ่ครั้งโดยสารแต่มีการตั้งปีป้อผลิตภัณฑ์จึงหยุดหย่อมปัจจุบันกรมหุ่นมีอัตราจำนวนดบอนอาเซียคะแนนจำนวนประมาณปีปฏิให้ดำไปบัมเป็นดำรายการติงการล่างปุ๊บกรมหุ่นบันอภิวัตประปอนอิเล็กทรอนิกส์นึกอุปกรณ์ไอ้สรบตามดำไรกะอาทิตย์ชนมอกปีประเทศเซิงเซิงกรมหุ่นสังเกตเคยท้ามินกาบัญชีติ้งอุปกรณ์บำรุงสำเร็จจิจานปีสำนักประเทศเกาหลีขังตะบงให้กรมหุ่นสังคมท่าในชนามปีป้อนระเพยใบอาทิตย์ชนในดมอนอาเซียคเนนั่งบัญชีติ้งกันตาจานแทนติดตามต้นในระบบกระทรวงพาณิชยกรรมจันบันบัญชีท่าอุตสาหกรรมผลิตอุปกรณ์บำรุงสำเร็จระบบจันขนมชอมิตีมุ้ยชนามปีป้อนระเพยใบนี้บานเรจมรานเชื่อบรรทบบรรทบขนมนุกการลุกกะรับตระเจี๊ยบลูทูการล้างดับใบจักรพรำเพริ่ยรอยแอนด์ดังนมอาเซียนจันจะปอนนังกเรคันตะบงเลือกที่มาเผยประมุยนายกรัฐมนตรีจันบันเล็กลางเอาไปเพียบจำบัดในขนมกาอาภิวัตนังสหกากรมรัฐดับบอนดำไม่เอาติปซาเมินสเทระพิบนังรู้ระเวกสลับตามกลนโยบายระบอบประเทศในมุยในมุยเลือกปีนี้ประเทศในมุยในมุยเตรียมบันลบบัดอุปสรรคปนิจกรรมฉลองประเทศได้ปังเรื่องปนิจกรรมนังกาวินยุกในขนมดับบอนลูกแฟรงค์โรบิลบานจำนายเปจานเชียงใบร้อยห้าสิบสามไงในขนมกุลงแผ่นใดทิพย์ดอยบําใบกุมนาตราสำหรับเปสกะกรรมอเวกาเวกบําพอดระบบอเมริกยุ่งตามแนวโน้มพี่ระบบสมาชิกนาซากาไปทางงานจะดับปีแขกัญญาบานในดังถ่าลูกโรบิลบานรุ่นนี้หนึ่งทวีกาเลือกสถานในอเวกาอันตรายจิต ISS จับตั้งปีแขกัญญาชนะปีป้อนแบบไพ่ปีปูคือเลือกปีกุมนาตรามุนอเวกาเซียนักมาร์กวันดีไฮปัจจุบันลูกโรบิโอกำปองสับในเรือลำห่อดำไปเชียงดอยจำนวนสำคัญมือติดขนมระยะปีปีใบสัปดาห์โดยเดบันรมเปิงตกกับปลาโซยุสระบบรัสเซียหนึ่งน้อมก้อนร่วมจมูกนักสหการีปีนี้ติดระบบก้อนคือซาจิปรอคอบเจลนังดิเมทรีเพเทลินตลอดมาการแผ่นไดเวงในทางไอติมาเผยประปีแขกัญญาขมกนี้นูมินัยท้าลูกโรบิโอนังจำนายเปย์ยังจะหอยนะใบร้อยเจ็ดสมุยทั้งไงในขนมกุลงโกโจในปีเด็กก้อนบานบรรจบเป็นสกัดข้ามระบบก้อนโดยชนิดไฮโรบิโอนังคลาจะเจียวจุนอเมริกดัมโบงเกได้จำนายเปย์เวลีเชี่ยงหมดฉน้ำในขนมมิโครตุ่มนิ่งตัวบัจจัยยังนากระดอยเป็นสกัดการดับบงระบบลูกโรบิโอมันเตรียมบานรัชนาลังดับใบบําใบกุนัตราโนติในเปย์ดาลูกโรบิโอบานจำนายเปย์เจงดับนาแต่การ ISS ในเลือดนิวเวอร์โซยุสระบบรัสเซียกาไปทางไอติมาเผยมุ่ยแขกัญญาฉน้ำปีป้อนมาเผยปีกลองเต้กอดนังสหการีระบบกอดบานกระถางพวกเคนเตรียมบานบําเพ็งเป็นสกัดการระยะเปย์ตรมแต่มุ่ยขายปนតែយានអវកាសដែលដឹកលោករ៉ូប៊ីអូនិងសហការីពីរនាក់ទៀតរបស់គាត់មើលឃើញការលេចធ្លោសារធាតុត្រជាក់នៅក្នុងខែធ្នូឆ្នាំ2022ដដែលបន្ទាប់មកអាញាធោនៅទីភ្នាក់ងារអវកាសរុស្ស៊ី Roscosmos ក៏បានបញ្ជាក់ផងដែរថាកប៉ាល់នេះមិនមានសុវត្ថិភាពនៅក្នុងការបញ្ជូនអាកាសយានិកមកកាន់ផែនដីនោះទីហើយចាប់ពីពេលនោះមក Nivea Soyuz ក៏បានចុះគាំងនៅលើលំហដូច្នេះហើយនៅថ្ងៃទី25ខែកុម្ភៈឆ្នាំ2023ទីភ្នាក់ងារអវកាសរុស្ស៊ី Roscosmos ក៏បានធ្វើការបាញ់បង្ហោះយានអវកាសចំនួន MS-23ដើម្បីចោះចតជាមួយនឹង ISS ប្រសិនបើអ្វីៗដំណើរការទៅតាមផែនការរបស់លោករ៉ូប៊ីអូនឹងអាចត្រឡប់មកកាន់ផែនដីវិញនៅថ្ងៃទី27ខែកញ្ញាឆ្នាំ2023នេះដែលការស្នាក់នៅលើ ISS មានរយៈពេល371ថ្ងៃដែលបានបំពេញកំណត់ត្រាសម្រាប់បេសកកម្មអវកាសវែងបំផុតរបស់អាមេរិក។